হাজার হাজার যুবতী মাইয়াফোয়া বিয়া দি ন ফারের এই যৌতুকর হারনে। হাজার হাজার গরিব মাইনষর মাইয়াফোয়া, অনেক গরিব মাইনষর মাইয়াফোয়া বিয়া দি ন ফারের দে এই যৌতুকর হারনে। বিয়া অনর ফরে আবার বলে 4 দিন ফিরে নেই রাই দে, 4 দিনে বলে আবার কেলা দিয়া ফরে, ফিডা বানা দিয়া ফরে, আবার বলে কোরবানির ছঅল দিয়া ফরে, আবার আমর দিনত আম, হাট্টলর দিনত হাট্টল, ইন হডে ফাইয়্যে দে? হন হাদিসত ফাইয়্যে দে, হন কিতাবত ফাইয়্যে দে, আঁরে দেহা। হন কিতাবত ফাইয়্যে, হন হাদিসত ফাইয়্যে, আঁরে দেহা। আঁরে যদি দেহাইত ফাইল্লে, হন কিতাবত ফাইয়্যে, ইন যদি আঁরে দেহাইত ফাইল্লে, আঁই খুদার কসম, 10,000 টিঁয়া ফুরস্কার দিম ইতারে। ইন হডে ফাইয়্যে দে? ইসলামর মধ্যে ইন নাই, ইসলামর মধ্যে ইন নাই, যৌতুক নাই। মোহরানা আছে তো, মোহর। ইবা আঁরা বানাই ফেলাইয়ি এহন যৌতুক। মোহরানা ইবা বানাই ফেলাইয়ি আঁরা কি? যৌতুক। দেইখ্যন কেন হারবার? বিয়ারে কঠিন গরি ফেলার। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, বুঝিবাল্লাই হইদ্দে, হনো গাইল দিদ্দে নয়। ও যুবক ভাই অল, তুই এত বড় উগ্গা টাটকা জোয়ান ফোয়া অইয়েরে অউরত্তুন ফালং কিল্লাই লইতো লাইগ্যো? অউর বাড়িত্তুন যৌতুক কিল্লাই লইতো লাইগ্যো? এত বড় উগ্গা টাটকা জোয়ান ফোয়া অইয়েরে, এত বড় উগ্গা টাটকা জোয়ান ফোয়া অইয়েরে তুই অউর বাড়িত্তুন ডেকান ডেকি লইতো লাইগ্যো? অউর বাড়িত্তুন তুই ডেকান ডেকি কিল্লাই লইতো লাইগ্যো, হাট ফালং কিল্লাই লইতো লাইগ্যো, ফার্নিচার কিল্লাই লইতো লাইগ্যো? ও যুবক ভাই অল, এক্কান হতা মনত রাখিবান, যেই ফালংগান অনর অউরত্তুন দিয়ে, অনর অউরত্তুন যেই ফালংগান দিয়ে, এই ফালং ইয়ান যদি অনর অউরর চোগর ফানি থাকদ্দে অয়, এই ফালং ইয়ান যদি হনকিয়াত্তুন সুদি টিঁয়া লইয়েরে তোঁয়ার অউরত্তুন তোঁয়ারে দিয়া ফরিগিয়ে দে অয়, তোঁয়ার অউরর চোগর ফানি যদি ওই ফালং ইয়ানর মধ্যে থাকদ্দে অয়, খুদার কসম গরি হইদ্দে, ওই ফালং ইয়ানত যদি তোঁয়ার মউত আই যায়গই, মৃত্যু অই যায়গই, ইমানি মৃত্যু ন অইবো, মুখদি কলমা বাইর ন অইবো, বেইমান অইয়েরে দুনিয়াত্তুন যা ফরিবো, নাউজুবিল্লাহ। এতল্লাই যৌতুক ন লইবান। যারা বিয়া শাদি ন গরন, এহনো যারা বিয়া শাদি ন গরন, যৌতুক ন লইবান, ইনশাআল্লাহ। আঁই এহনো ফইয্যন্ত বিয়া ন গরি, বিয়া শাদি ন গরি। ইনশাআল্লাহ, সামনে যদি আল্লাহ বিয়া গরায়, ইনশাআল্লাহ যৌতুক ন লইয়ুম, নিয়ত গরি। অনরাও নিয়ত গরন, যারা বিয়া ন গরন, আঁর মতো, ইতারাও নিয়ত গরন। ইনশাআল্লাহ সামনে অউর বাড়িত্তুন এক টিঁয়াও যৌতুক ন লইবান। যৌতুক লইলে ক্ষতি কি অইবো? অন যদি যৌতুক লইয়েরে বিয়া গরন, অনর বউয়ে হতায় হতায় খোঁড়া দিবো। বউরে যদি হঅ দে অয়, দুয়া ভাত বাড়ি দঅ না, বউয়ে হঅ দে বাড়িয়েরে হা গই, ইতা গেছে মসজিদর খতিব সাবরে ডাকি দে হুজুর। এক্কানা শুক্রবার দিন মেকর মধ্যে ওয়াজ গরন দে এডে, বউয়ে জামাইর হতা ধরে ফান, ওয়াজ গরি ন ফারন। হঅ দে কেন অইয়ে দে? হঅ দে আঁর ঘরত থাইলে ইবা বউ না, অজাইত্তি মাইয়াফোয়া। তো হুজুর হঅ দে ইবা তো নেককার দিনদার মাইয়াফোয়া। হঅ দে ইবা আঁরে এসে কইয়ে হনে হইবো। হুজুর হঅ দে, তোঁয়ারে কেন গরি দে? হঅ দে আঁই ভাত খুজিলে আঁরে বাড়িয়েরে হাইতো ফান। হুজুর হঅ দে সবর গরো, সবর গরো। উগ্গা ফোয়া অইয়ে, ফোয়া ইবা যেত্তে আস্তে আস্তে বড় অর, 5 বছর গিয়ে, 6 বছর গিয়ে বয়স অইয়ে ফোয়া ইবার, ফোয়া ইবারে যেত্তে ইস্কুলত অথবা মাদ্রাসাত দিয়ে, বাফে ফোয়ারে ডাকেদ্দে ইক্কা আয়, ফোয়া হঅ দে তুই ইক্কা আয়, কিয়ারে কেন মানে? আবার গিয়ে মসজিদর খতিব সাবর এডে, হুজুর, এক্কানা অনরা ওয়াজ গরন দে এডে, ফোয়াছায় মা বাফর হতা মানে ফান, ওয়াজ ইন গরি ন ফারো না। হঅ দে কেন অইয়ে দে আবার? আগে বউ ন মানে ইয়া, হঅ দে ফোয়ায়ে ন মানে। কিয়ারে কেন ন মানে? হুজুর ইবাও চালাক মিক্কা আছে। ইন আসিবল্লা হইদ্দে না ভাই। বাস্তবতা চঅ গই। সমাজর হউয়ান ঘরর মধ্যে মা বাফর সমস্ত আনুগত্য ফোয়াছায় গরে, স্বামীর সমস্ত আনুগত্য বউ গরে, হউয়ান ঘর ফাইবা? ফাইবা না এক্কানো? কিয়া, হারন কি? হঅ দে বিয়ে, এই ছেলে সন্তান, বউ ফোয়া, ইন ফাইয়্যে দে কির মাধ্যমে? বিয়ের মাধ্যমে। যেইয়ানর মাধ্যমে তুই স্ত্রী ফাইয়্যো, যেইয়ানর মাধ্যমে তুই সন্তান ফাইয়্যো, যেইয়ানর মাধ্যমে তুই ছেলে সন্তান ফাইয়্যো, বউ ফাইয়্যো, ইয়ান গরিবার আগদি যেত্তে গান বাজনা গরিয়ো, ঢুল তাবলা বাজাইয়ো, যৌতুক লইয়ো, অউরত্তুন ছঅল লইয়ো, অউর চোগর ফানি ফেলাইয়েরে তুই হাট ফালং লইয়ো, এতল্লাই এই বিয়ে ইয়ানর মধ্যে শান্তি অইতো নয়। বিয়ে ইয়ান গরানর ফরে আজীবন অশান্তি, আজীবন অশান্তি।